সো গাইজ, আমারে তারা কইলা যে ভাই অনো আইওকা গ্রিন চিলি মানে রেস্টুরেন্ট, ও জাগাত প্রোগ্রাম আছে। এখন আমি গ্রিন চিলি রেস্টুরেন্টো আইছি, কেউ নাই, অনেকটা তো আমার লাগি বহুত বড় শরম। আমরা বিয়ানীবাজারি। তো যাই হোক, আপনারা দেখছেন, আমরা ইনো বহুত ইউটিউবার ভাই অকল আছেন, আর সামনে অবশ্যই অবশ্যই সবরে দেখবা, আর সবার ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা, আর জনিস ব্লগর লগে থাকবা। Thank you. তুমি খাও, তানভীর খাও। খাও তুমি। আর যেহেতু আমি সিলেটি ভাষায় ব্লগ করি আর আঞ্চলিক ভাষায় মাতি, এর লাগি আজকেও আমি এখন সিলেটি ভাষায় মাতলাম। তো প্রথমেও আমি একটা কইতে চাইমু যে আপনারা যারা যারা এখানে আইছেন আজকে, মানে ইউটিউবার যারা যারা আছেন, এরা সবও কিন্তু মানে সবার ভিতরে উৎসাহ আছে যে ইউটিউবে আমরা কাম করতাম, যার কারণে সব আজকে এই জায়গাতে আইছেন। কিন্তু আপনারা একটা জিনিস মানে উপলব্ধি করউক্কা যে আমরা যে সময় এটা করি বা আমি যে সময় করি, আমারে কোনো বড় ভাই বা কেউ আমারে উঠিয়া কোনো দিন সবরে এখানে করিয়া কইছেন না যে ওটা করো, ওটা করো। এর লাগি আপনারা সব প্রমাণ হইব, আপনারা follow thank you জানাইবা আমরা জুনার ভাইরে, যে জুনার ভাইর লগে আমার বহুত আগ থাকি পরিচয়, আর তার লগে আমার মাত হইছে। তো তার মূল উদ্দেশ্যটা খুব আসলো যে, জেলান ভাই তুমি ব্লগ করো, আমি চাই আমার সে বিয়ানীবাজার থাকি ব্লগ করো, নাটক করো, বা যেটা করো, আমার এই এলাকার, আমার এই জায়গার হোক, বড় হোক, কেউ উঠুক, সবে সব বিষয়ে জানো। তো আপনারা সবাই ওখান হইব যে জুবাইর ভাইরে আপনারা বিশেষভাবে মানে ধন্যবাদ জানাইবো, কারণে যে আপনারা একটা সুযোগ করিয়া তাইন দিতা পারছেন। তো ইউটিউবে এমন জিনিস আছে, থাকি আমি 1 বছর আগেও বিয়ানীবাজার আইছি, আই আমি আমার আরিফ ভাই বাড়িতেও থাকছি, সবাই জানে। তো ওই সময় আমার হয়তো সবাই চিনতো না বা জানতো না, আর এখনো যে সবাই চিনে জানে, কারণ নাই, কারণ আমার এখনো অত সাবস্ক্রাইবার হইছে না। হয়তো বা সিলেটি ব্লগ করি হিসাবে একটু হইছে, বাট অতটা কিছু হইছে না আমার এখনো। আর আসলে এটা পসিবল হইছে একমাত্র আপনারার লাগি। আর আজকে যেহেতু আমি অতটুকু সাবস্ক্রাইবার যাইতে পারছি বা আমার অতটুকু মানে আমি অতটুকু করতে পারছি, এর কারণে আজকে হয়তো আপনারা আমার এই জায়গায় ডাকছেন। তো আমারও মূল উদ্দেশ্যটা হলো যে আমি আমার সিলেট তো থাকিয়া সিলেটি ভাষায় মাতিয়া, কারণ আমি বহুত মানে ঢাকার বহুত ইউটিউবার অকলর লগে আমার মোটামুটি ক্লোজ সম্পর্ক আছে, বা তাইন আইন ওই জায়গা, কয়দিন আগে আরএস ফাহিম চৌধুরী আইয়াও গেছে। তো সবার লগে আমার ভালা সম্পর্ক, সবাই আমার সাজেশন করছেন যে ভাই তুমি সিলেটি না মাতিয়া তুমি মানে শুদ্ধ ভাষায় ব্লগ করো, তাইলে তুমি বেশি অডিয়েন্স পাইবা, বেশি মানুষে তোমারে দেখবো। বাট আমি আসলে আর এটা আমি মাথাত নিলাম না, খালি অত কইলাম যে আমি চাই আমার সিলেটের সব সুন্দর সুন্দর জায়গা, যেগুলো পর্যটক প্লেস, এগুলো হইলো তো আর হইলো, আর যেগুলো এখনো হইছে না, অত সুন্দর জায়গা কিন্তু এখনো সবাই চিনে না, জানে না, ওগুলো আমি তুকাইয়া বার করা, সবরে নিয়া দেখানি। তো আরেকটা কথা অত কইমু যে আপনারা যদি মানে ইউটিউবিং স্টার্ট করেন যে টাকা রুজি করতাম আর ইনকাম করতাম, এই চিন্তা করিয়া যদি মানে আপনারা ইউটিউবিং স্টার্ট করেন তাহলে পারতা না। কারণ আপনারা জানেন আমার একটা চ্যানেল 7000 সাবস্ক্রাইবার হওয়ার পরে ডিসেবল হয়ে গেছে, এখন আমি এই চ্যানেল পাইছি না। পরে প্রায় 7 দিন, 8 দিন, 1 মাস হলো আমি অপেক্ষা করছি যে আমার আইডিটা পাইমু কি পাইতাম না, বাট আসলে আমি পাইছি না। তো যাই হোক, তারপরে অনেক মানে আপনারা জানেন যে 7000 সাবস্ক্রাইবার করা অনেক বেশি কষ্ট, আর এটা আমার প্রথম আইডি আছিল। তো অনেক কষ্ট করছি, করিয়া পরে আর আইছে না। পরে আমি মন ভাঙ্গি গেছি। তো যাই হোক, তারপরে আমি মানে আবার খাড়া হইছি, ওই আর আমি মানে আবার ব্লগিং স্টার্ট করছি। পরে 1 মাস 10 দিনে আমার 10,000 সাবস্ক্রাইবার হইছে। ওটাও এক ধরনের রেকর্ড, আমি নতুন ইউটিউবার হিসাবে 1 মাস 10 দিনে আমার 10,000 সাবস্ক্রাইবার হইছে। তো ওটাও জানো যে আমার এই চ্যানেলটা তো কয়দিন আগে আমার monetization permanently disable হয়ে গেছে। আর মনিটাইজেশন এমন একটা জিনিস, যারা যারা ইউটিউব চালায় তারা অবশ্যই জানেন, মনিটাইজেশনের মাধ্যমে ইউটিউব থেকে ইনকাম করা যায়। নইলে ইউটিউব থেকে ইনকাম করার কোনো সিস্টেম নাই। তো এখন আমার মনিটাইজেশন নাই, তারপরে এখন আমি ঢাকা যাইরাম, অনো যাইরাম, অনো যাইরাম, ব্লগ কররাম। তো অনেকে কইতে পারেন, "ভাই, তুমি তো টেকা ইনকাম করো না, তো কেনে তুমি ঘর থাকি টেকা নিয়া আবার তোমার টেকা লইয়া কিতার লাগি তুমি ব্লগ করো?" আসলে যদি বড় চ্যানেল হয়, একসময় তো বড় হইবে। এখন আমার চ্যানেল অত সাবস্ক্রাইবার, একসময় 1 লাখ হইবে, একসময় 2 লাখ হইব, ওইতেও তো পারে, এটা স্বাভাবিক। এই সময় দেখবা আমার ইউটিউব থেকে মানে স্পন্সরশিপ লাগতো না, বাইরে যারা যারা আছে তারা আমার স্পন্সরশিপ দিব। এখন পর্যন্ত মনে হলো আমি টুকটাক কয়েকটা স্পন্সরশিপ পাচ্ছি, যারা আমার ভিডিও দেখইন তারা জানতে পারবা। তো আমি অবৈধ মাধ্যমে মনে হলো একটা স্পন্সরশিপ লই আমি এখন তিনটা ভিডিও করতে পারছি, যতটুকু আমি পাইছি। আর আসলে সব থেকে বড় লাগে বাসার থাকি যদি এইসবে সাপোর্ট পাই, প্রথমত সাপোর্ট পাই না, আমিও পাইছি না। আর এখন এমন অবস্থা হয়েছে যে আমি ভিডিও ওরকম আপলোড দিলে ওরকম আমার আম্মা, ওরকম আমার বোনে দেখবেন আমার ভিডিও। তো আগে অনেক সময় অনেক দূরে দূরে জায়গা আমি যাইতে পারতাম না, কইতা যে তুই কেন অত দূরে যাইতে বা এনা যাওয়া ঠিক না। এখন যে সময় দেখইন যে না, আমি একটা জিনিস করলাম, তাইন যেন আমার দেখতে পারলাম, আমি অন্য জায়গায়, অন্য জায়গায়, কার লগে চললাম, কিনা চললাম। এক সময় আম্মুরে লইয়া আমি ডাক্তারের জায়গায়, অন্য জায়গায়, মানুষে আমার মাতার বা একটা সম্মান করে। এখন আমার আম্মে প্রাউড ফিল করিয়া যারা যারা হঠাৎ করে মাতে যখন আমার ফুয়া ইউটিউবার, আমার ফুয়া ইউটিউবে ভিডিও করে। তো এক সময় সাপোর্ট আইবা আস্তে আস্তে, এটা কোনো ব্যাপার না, খালি চালিয়ে যাইতে হইব। আর অবশ্যই অবশ্যই ধৈর্য ধরতে হইব। ইউটিউব এমন জিনিস, 20টা ভিডিও, 30টা ভিডিও, 3 লাখ, 4 লাখ টাকা খরচ করি যদি ভিডিও বানাই, ভিডিও হিট হইতো না। আবার অনেক আছে 2 মিনিটের মারামারিও ভিডিও ছাড়ছে, 2 million, 3 million view হয়ে যায়, তো কোনো ব্যাপার না। তবে একটা কথা কইলাম, 20টা ভিডিও ছাড়উক্কা, আপনার একটা ভিডিও অবশ্যই অবশ্যই ভিউ অইবা। ইউটিউবে এমন জিনিস, ওই এক ভিডিওর কারণে পুরা চ্যানেল আপনারার তুলিয়া দিলাইবো। সো যাই হোক, এটা সম্পদ আসলে ইনো মানে মাতলে অনেক বেশি লম্বা অইযিবো। আশা করা যায় মানে আপনার প্রোগ্রামে যে আয়োজকটা শেষ হওয়ার আমি আবার আলাদাভাবে বিস্তারিত আমি সব ভাই অকলর লগে মাতমু সব কিছু খুলিয়া। আর ওখানো কইতাম যে মানে আমার লাগিও এটা আসলে অতজন মানুষের সামনে আমি প্রথম আমি এরকম মাততাম, মানে আমার একটা ভুল ত্রুটি হইতে পারে, আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর সবসময় যে কোনো ধরনের সাপোর্ট অবশ্যই অবশ্যই আমারে কইবা। আর সব আছেন আমার লগে, আজকে আছেন আমার ফ্রেন্ড আর হলো সামুদ, সবে তারে চিনেন, তাই আমারে খুব বেশি বেশি সাপোর্ট করেন আমার ভিডিওর ক্ষেত্রে। ওখানে হইলো যে আমার মধ্যে একটু সাপোর্ট হয়, একটু লাভ হয়, আমি ব্লগ করাম, বাট তারা কিন্তু কোনো লাভ হয় না, বাট তাই সবসময় আমার লগে সাপোর্ট করা। বা আরিফ ভাই আছেন, যে সময় আমি বিয়ানীবাজার আই যেন আই, তাই সবসময় আমার সাপোর্ট করে। তো আজকেও তাকে যাওয়ার সময় আমি একটা পোস্ট করছিলাম যে বিয়ানীবাজার আইলাম, তো সবে আমার একটা কমেন্ট করছেন, "ভাই, বিয়ানীবাজার ছাড়া কোনো জায়গা নাই, আপনি খালি বিয়ানীবাজার কিতার লাগি আইন? আর বিয়ানীবাজার কিতা জায়গা শেষ হইছে না নি আপনার?" তো আমি সবসময় সব লোক বলছি যে বিয়ানীবাজার আমার প্রিয় জায়গা, আমার বিয়ানীবাজার আইতে ভালো লাগে। আর বিয়ানীবাজার আমি এমনি একটা থাকি, কয়দিন আগে আমি 10-15 দিন থাকিয়া গেছি, আরিফ ভাই বাড়ি সবার লগে আমার দেখা হইছে। তো আমার বিয়ানীবাজার এত ভালো লাগে, আর এর লাগি আমি বিয়ানীবাজারে আসাতে কথা। আর আজকে আমি আসলে বিশেষভাবে ধন্যবাদ জানাইলাম জুবাইর ভাইরে, আর আপনারা যারা যারা আছেন, আমার বড় ভাই যারা যারা আছেন, তাইন আসলে তারা গুরুত্বপূর্ণ সময় দেওয়ার লাগিয়া। আর আমার মতন এত ক্ষুদ্র মানুষরে মাইক হাতে ধরি আপনার সামনে মাতার মানে এই যে ইয়েটা করিয়া দিছেন, এটা আসলে আমার লাগি বহুত বহুত বড় পাওয়া। আর আশা করা যায় আপনারা ভালো করে ইউটিউবিং করবা, বিয়ানীবাজার ইউটিউব একটা কমিউনিটি, বড় একটা ইউটিউব কমিউনিটি হইব। আর ইনশাআল্লাহ, ইনশাআল্লাহ সব এক সময় চিনবো। এখনো মনে হলো আপনারা মাঝে আমরা ইসমাইলকে চিনেন, আমরা তামিম ভাইকে চিনেন, অনেকে চিনেন যে তাইন বিয়ানীবাজার, তখন বিয়ানীবাজার ভিডিও করেন। বিশেষ করে আমরা জুবাইর ভাইরে, আমরা ইসমাইলকে খুব বেশি একটা সাপোর্ট করেন, বা আরো কয়েকজন ভাই আছেন, সুহান ভাই আছেন, আপনার তাহের ভাই আছেন, বলে তারা কিন্তু একটা আগ্রহ আছে তারা করার। হ্যাঁ, আরেকজন আছে আমরা সাব্বির ভাই, তাইন মাঝে মাঝে প্রাঙ্ক কলও করেন, তারা মোটামুটি একটা পর্যায়ে চ্যানেল গেছে, 4000 না 5000 সাবস্ক্রাইবার হয়ে গেছে। তো সবে অবশ্যই সবে সাপোর্ট করবা। আজকে কিন্তু যে যারা যারা আছেন, সবে নিজে একজন একজন আমার চ্যানেল অবশ্যই সাবস্ক্রাইব করবা, আর সবে সাপোর্ট করবা, সবে শেয়ার করবা। আর কমেন্টও গালাগালি করবো, আপনি যদি কেউ নামাজ পড়েন, নামাজের ভিডিও দেন, আপনি গালাগালি খাইবা, আর ওয়াজ করলেও গালাগালি খাইবা, গান গাইলেও গালাগালি খাইবা। এর লাগি কমেন্ট কিন্তু আপনারা ফলো করবা না, আপনারা খালি কন্টেন্ট করিয়া দেন, আপনারা জনের লগে বইয়া আলোচনা করবা, ঠিক আছে নি ভাই, বড় ভাই যারা আছেন, যে আমি আপলোড দিলাম, কি সুন্দর হইছে নি? যদি তাই দেন ভাই ঠিক আছে, তাইলে অবশ্যই অবশ্যই আপলোড দিবা। আর দোয়া করি একটু যে বিয়ানীবাজার থেকে আমরা বড় বড় ভাই আমার আউক্কা, আর আমরা এখন ইউটিউবার আউক্কা। আর আজকের লাগি আসলে আমার বক্তব্য ও জায়গাতে শেষ, আর আমি আসলে মাততে পারলাম না, আর যা মাতবো আমি মাইকের পরে আমি মাতবো সবার লগে। আর ওখান বই আজকে বক্তব্যটা শেষ করলাম। সব ভালো থাকবা, সুস্থ থাকবা, আসসালামু আলাইকুম।